오늘은 외투기로 풀 깎아주는데 벌써 3시간이 지났다. 앞으로 1시간만 더 깎아주면은 외투기로 풀 깎는 거는 마칠 것 같다. 난 오늘 외투기로 풀 깎아 놓은 데서 엉겅퀴도 잘라졌기 때문에 오늘 엉겅퀴 잘라진 걸로 효소 담글 거다. 효소 담그는 법 인터넷에서 찾아봤다. 쉽다. 해마다 당근은 연중 행사다. 그리고 오늘은 내가 보리소를 몽땅 다 땄다. 고라니한테 뺏기기 전에 내가 먼저 효소 담글라고 땄다. 올해는 고라니한테 뺏기지 않았다. 내가 이겼다. 여기에 엄청 많이 따서 효소 담그는 거 쉽다. 우리 신랑이 벌초하면서 뚝뚝뚝뚝 잘라진 엉겅퀴 내가 다 긁어 모으고 있다. 쉽게 쉽게 엉겅퀴 효소 담글 수 있는 것이다. 지금 벌써 밤나무 밑에 집 주위에는 별초를 다 했고 밤나무 밑으로 벌초 다 끝나고 밤나무 밑에 애초기로 풀 깎아두고 있다. 우리 집에는 엉겅퀴 꽃이 완전 엉겅퀴 밭처럼 되어 있다. 아, 이쪽에 밤나무 밑에도 이제는 다 깎았고 풀 깎으니까 나 밤 죽기 쉬우라고 우리 신랑이 이렇게 힘들지 않게 딱 1년에 몇 번 수거를 해준다. 밤나무 밑에 다 싹 깎아졌다. 밤 죽기 좋으라고. 밤꽃도 자세히 보면은 너무 이쁘다. 여보 이제 그만해. 아직 1시간 남았지만 쉬었다 해요. 엄나무 순도 쭉쭉쭉쭉 다 잘라져 버렸다. 나 밤 죽기 좋으라고. 밤나무 밭에 밑에 있는 거 다 잘라져서 밤 죽기 쉬우라고. 소리도 잘 들리고 물 갖다 드릴게요. 네, 서방님. 물 갖다 드릴게요. 벌초기로 풀을 딱 깎아줘서 나 걷기 좋다. 우리 신랑이 3시간 일하고 나서 지금 이제 간식 시간이다. 설탕물도 보면서 나는 옆에서 시중만 들어줍니다. 이렇게 깎아놔가지고 엄청 좋아요. 의아리꽃도 보면서 오늘 하루는 여기서 즐깁니다. 와, 풀 깎아 놓으니까는 언덕도 이쁘네요. 우리 신랑 최고 하면서 내려갑니다. 엉겅퀴로다가 효소 담글 거예요.